नमस्कार वेलकम बैक टू अवर चैनल मिमिन व्लॉग्स अंदर एला नीन चाल बहुत एला कमेंट बॉक्स सो यह वीडियो में अमेज़न नीन पर्चे ब्यूटीफुल ब्यूटीफुल कुर्ती सेट्स विद दुपट्टा कलेक्शन चूपा अंब्रेला कट कुर्ती सेट्स विद दुपट्टा कलेक्शन अंत चाल बच्चा शेयर अंक वीडियो की वेल्डा मुझे मैं फर्स्ट टाइम चुनाव प्लीजेंटे सब्सक्राइब फ्रेंड्स अमेज़न चाल फास्टेस्ट डेलीवरी ह्यूज डिस्काउंट एप्पटिकप्पुडु ऑफर्स एव्री वीक कलेक्शन चेंज कस्टमर ट्रस्ट एवरी प्राइम मेंबर्स विद इन डे डेली सो इंक लेकिन वीडियो स्टार्ट वीडियो की वेल्डा मुझे मन चाने फर्स्ट टाइम चूसते प्लीजी सब्सक्राइब वीडियो स्टार्ट फ्रेंड्स सो फ्रेंड्स ड्रेस इलांट ड्रेस लास्ट टाइम नीन वीडियो अमेज़न वीडियो चाल मंद की नचे चाल मंद पर्चे वेसको मंच रेस्पॉन्स वे सो अंदे अंदर इंकोक ड्रेस चूपस्ना सो इध कलर कांबिनेशन अने चाल बहुत ओकरदे टेस्ट कदाकर नचुत कदा सो मैं टेस्ट ने बटी कलर का कलर सेलेक्ट सो अदे इधन मंच ग्रे कलर ग्रे मीद मन की पैटर्न चूसारा चाल बहुत पैटर्न अने चाल मेत फैब्रिक प्रॉब्लम सो इला ग्रे कलर अने ड्रेस मोतम चूस्ते ओवराल मन की पैटर्न अने कंटिन्यू चूसरा किन पैटर्न अंत इलाम दी सैड स्लिट इला सो फ्रंट डिजाइन बैक सेम डिजाइन नो प्रॉब्लम एज इट इज अला अंड बैक चूपा बैक मन की हाईनेक इच्छा ड्रेस मोतम ओवराल इंकला चाल बहुत चाल मेत फैब्रिक अंत मुझे फैब्रिक मेत दी मेन अट्राक्षन दुपटा अंडी दुपटा पैंट चाल बच्चा सो पैंट चूस्ते मन की मंची येलो लेमन येलो टाइप फैब्रिक फैब्रिक तो स्टिच दीनक पॉकेट प्रोवाइड चूसरा पॉकेट अंड इंका ड्रेस मोतम चूस्ते किंद पैंट पैंट अच्छे मन की चाल कंफर्टबल सो पैंट वैज ऐ चूँ चाल कंफर्टबल फ्रेंड्स पैंट चूस्ते चाल कंफर्टबल चूसरा वेसकना कंफर्टबल अंड दीचे दुपटा अच्छे चाल एक्सलेंट इच्छा सो चाल बहुत दुपटा पे दुपटा सो दीनकते दुपटा अने चाल पेदी चूपा सो दुपटा चूडी पैटर्न अने मन की वाई टेजल्स वे अं मोतम चूस्ते मंची कलर अन्ट यो चाल नई यो कलर वे पैटर्न अने सो ओवराल ड्रेस चाल बहुत नचते डेफिनेट ट्राई चुके चपाँ कदा अंत मुझे वीडियो इटे पैटर्न चूप्चा चाल चाल मंदिर पर्चे वेसको कामेंट चाल हापी अ सो फैब्रिक क्वालिटी अंत सूपर्गे यूज चूपना नचते डेफिनेट ट्राई मन कॉलेज वेर ऑफिसर की चाल बहुत मैं रीसेंट लुक अंड इपड़े ट्रेंडिंग कलर कॉम्बिनेशन नचते ट्राई चुनि मैं फ्रेश कलर अन्ट सो ग्रे अंड येलो कलर कॉम्बिनेशन ने चाल फ्रेश कलर फील चाल बहुत मंची कलर अन्ट चाल नीट क्लास चाल बचिंद नचते डेफिनेट ट्राई चाहिए इंटे शेयर मर्चीक दी प्राइस अंड लिंक डिस्क्रिप्शन सो चेक पर्चे सो फ्रेंड्स चाला मंदिकि डिस्क्रिप्शन अंटे डाउट उंदी कदा सो टाइटल मीद क्लिक चेस्ते डिस्क्रिप्शन ओपन अवुतुंदि इक्कड मीकु नच्चिन ड्रेस मीद लिंक मीद क्लिक चेस्ते ड्रेस ओपन अवुतुंदि मीरु हैप्पीगा आर्डर प्लेस चेसुकोवच्चु अंड इक्कड कलेक्शन लिंक अनि ओकटि उंटुंदंडि आ डिस्क्रिप्शन लो ఒక కలెక్షన్ లింక్ క్లిక్ చేస్తే సరిపోతుంది మీకు డ్రెస్సెస్ కలెక్షన్ అంతా నేను ఈ వీడియోలో చూపించింది ఒక దగ్గర కనిపిస్తుంది మీకు నచ్చిన డ్రెస్ మీరు చూసుకొని హ్యాపీగా ఆర్డర్ చేసి పర్చేస్ చేసుకోవచ్చు డ్రెస్సెస్ చూపిస్తాన్నాను కదా సో ఇదన్నమాట వైట్ లో ఎంత బాగా వచ్చిందంటే మంచి ప్యూర్ కాటన్ వైట్ వైట్ మీద ప్యాటర్న్ నాకు చాలా బాగుంది నచ్చింది ఈ డ్రెస్ అయితే సో చూడండి నెక్ వచ్చేసి మనకి ఇలా వచ్చింది డిఫరెంట్ గా ఉంది ప్యాటర్న్ ఇది కూడా ఫ్రెష్ ఫ్రెష్ అన్నమాట ఇప్పుడే జస్ట్ వస్తున్న డ్రెస్ ఇక్కడ స్లీవ్స్ చూస్తే మనకి ఎల్బో స్లీవ్స్ వరకు వస్తదండి ఈ ప్యాటర్న్ కంప్లీట్లీ అంబ్రెల్లా కట్ వచ్చింది కాకపోతే దీనికి మిడిల్ స్లిట్ ఇచ్చారు సో మీకు క్లియర్ గా కనిపిస్తుంది అనుకుంటున్నాను సో కట్ చూస్తే అంబ్రెల్లా కట్ వచ్చిందా ఇక్కడ స్లిట్ అబ్జర్వ్ చేస్తే మీరు సో ఇక్కడ చూడండి స్లిట్ అబ్జర్వ్ చేస్తే మనకి ఇక్కడ మిడిల్ నుంచి ఇంతలా స్లిట్ వచ్చిందన్నమాట బిగ్ స్లిట్ అనేది వచ్చింది సో చాలా బాగుంది మంచి క్లాస్ లుక్ అనేది ఉంటుందన్నమాట కొంచెం డిజైనర్ డ్రెస్ లా కూడా అనిపిస్తుంది సో చూసారా ప్యాటర్న్ అయితే ప్యూర్ కాటన్ అండి హ్యాపీగా ఆర్డర్ ప్లేస్ చేసుకోవచ్చు ఈ డ్రెస్ ఎక్సలెంట్ ఉందన్నమాట అండ్ బ్యాక్ చూపిస్తే ఇట్లా హై ड्रेस मोत्तम चाला बहुंदी फिटिंग अद्दिरिपोतदी शेप वाले स्टिचेस शेप चूस्ते मंची शेप अनेदी वीलु स्टिचेस फिटिंग चाला बागुस्तदी सो मीकु कनिपिस्तुंदी अनुकुंटुन्नानु चूडंडी ओकसारी मल्ली फैब्रिक अयिते इला वच्चिंदन्नमाट इदैते रियान कादु
ప్యూర్ కాటన్ అన్నమాట కాటన్ డ్రెస్ అనేది ఇలా వచ్చింది సో బ్యాక్ కూడా చూపిస్తాను బ్యాక్ ఇలా హై నెక్ వచ్చింది ఇంకా డ్రెస్ మొత్తం చూస్తే ఇలా వచ్చింది ప్యాంట్ వచ్చేసి ప్లాజో ప్యాంట్ చాలా బాగుంది పైనుంచి కనిపిస్తది కదా స్లిట్ ఒక స్లిట్ అనేది వచ్చింది కాబట్టి పైనుంచి కనిపిస్తది కాబట్టి ప్యాంట్ కూడా వీళ్ళు చాలా బాగా ఇచ్చారు అన్నమాట అండ్ చూడండి ప్యాంట్ చాలా బాగుంది కింద కూడా మనకి ఇలా స్టిచ్చెస్ వచ్చింది అన్నమాట సో చాలా ఎక్సలెంట్ ఉంది దుప్పటా అయితే ఇంకా నో వర్డ్స్ అన్నమాట సో ఎంత బాగా ఇచ్చారంటే ఫ్యాబ్రిక్ చాలా చాలా బాగుందండి దుప్పటా కూడా సో నచ్చితే మిస్ చేసుకోవద్దు సో చూడండి ప్యాటర్న్ అయితే మనకి ఇలా వచ్చింది అన్నమాట ఇంకా డ్రెస్ మొత్తం చూస్తే ఓవరాల్ గా ఇలా ఉంది ఎంత బాగుందో మెత్తగా ఉందన్నమాట ఇది మనకి అరౌండ్ 600 ఆ కాస్ట్ కు వచ్చేసింది 200% వర్త్ ఇట్ అండి ఎవరు ఆర్డర్ చేసుకున్నా హ్యాపీ ఫీల్ అవుతారు కలర్ కాంబినేషన్ అంత బ్యూటిఫుల్ ఉంది నాకైతే చాలా చాలా బాగా నచ్చింది మీరు కూడా చాలా మంది నచ్చే ఉంటుంది నచ్చితే డెఫినెట్ గా ట్రై చేయండి వైట్ అండ్ కాటన్ ని ఇష్టపడే వాళ్ళు అంటే డెఫినెట్ గా ట్రై చేయండి ఇది మీరైతే హ్యాపీ ఫీల్ అవుతారు సాటిస్ఫై అవుతారు కూడా అంత బ్యూటిఫుల్ కలర్ కాంబినేషన్ అంబ్రిల్లా కట్ వచ్చింది ప్యాటర్న్ వచ్చింది సో నేను సైడే యాడ్ చేస్తాను లుక్ మీకు అర్థమవుతుంది అండ్ ఇప్పుడైతే ఇంకొక డ్రెస్ చూపిస్తాను ఇదైతే అమెజాన్ లో జస్ట్ లాంచ్ డ్రెస్ అన్నమాట సో ఎవ్రీ మంత్ చేస్తూ ఉంటాను కదా సో నేను సర్చ్ చేస్తూ ఉంటా ఇది జస్ట్ లాంచ్ డ్రెస్ మీరు ఇప్పుడు చూస్తుంది ఇది బ్లాక్ కాదండి డార్క్ గ్రీన్ కలర్ గ్రీన్ లో డార్క్ గ్రీన్ నాచ్ గ్రీన్ అంటాం కదా ఆ గ్రీన్ వచ్చింది అన్నమాట ఆ గ్రీన్ మీద మనకి ఇట్లా ఫ్లోరల్ డిజైన్ అనేది వచ్చింది చూడండి ఇక్కడ పోర్ట్లీ బటన్స్ అనేవి ఇలా వచ్చాయి అన్నమాట వేస్ట్ పార్ట్ వరకు ప్యాటర్న్ వచ్చి ఇలా వచ్చింది ఇంకా స్లీవ్స్ చూస్తే ఇట్లా 3/4 స్లీవ్స్ ప్యాటర్న్ అయితే చాలా బాగుందన్నమాట మంచి ప్రింట్ ఇది ప్రింట్ కాదు డ్రెస్ స్కిన్ ప్రింట్ వచ్చేసింది మంచి ఫ్లోరల్ డిజైన్ అన్నమాట ఫ్లోరల్ ప్యాటర్న్ అనేది వచ్చింది ఇంకా డ్రెస్ మొత్తం చూస్తే ఓవరాల్ గా ఇలా ఎక్సలెంట్ ఫ్రెండ్స్ అద్దరిపోయింది నో వర్డ్స్ అన్నమాట కలర్ కాంబినేషన్ కానీ ప్యాటర్న్ కానీ చాలా బాగుంది దీనికి సైడ్ స్లిట్ కూడా ఇలా వచ్చింది అన్నమాట చూపిస్తాను బ్యాక్ చూపిస్తే బ్యాక్ వచ్చేసి నెక్ ఇలా ఇచ్చారు హై నెక్ వచ్చేసింది బ్యాక్ ఫ్రంట్ టు బ్యాక్ కూడా ప్యాటర్న్ అనేది ఇలా కంటిన్యూ అవ్వింది అన్నమాట చూసారా సో ఇది అన్నమాట అంటే దీనికి దుప్పటా సో దీనికి ప్యాంట్ వచ్చేసి ఈ కలర్ ఇచ్చారు ప్యాంట్ చాలా బాగుంది ఫ్లెక్సిబుల్ ఉందన్నమాట సో చూసారా దీనికి పాకెట్ కూడా వాళ్ళు ప్రొవైడ్ చేశారండి ఇంకా ప్యాంట్ కింద మనం నార్మల్ ప్యాంట్ ఎలా స్టిచ్ చేపిస్తామో అలానే వచ్చింది ఇక్కడ ఒక స్లిట్ కూడా ఇచ్చారు చూసారా ఇక్కడ కనిపిస్తుంది కదా చిన్న స్లిట్ కూడా వచ్చింది సో ఓవరాల్ గా డ్రెస్ అయితే ఇలా ఉందన్నమాట అండ్ ఇది మన సెకండ్ ఇది దీనికి వచ్చేసి దుప్పటా కాటన్ దుప్పటా ఇచ్చారు అంటే ప్యూర్ కాటన్ అయితే కాదు దుప్పటా అనేది మనకి కాటన్ సిల్క్ కలిసింది మెత్తగా ఉందండి చాలా బాగుంది వచ్చేసి ఇలా పెద్దగా ఇచ్చారు ఫ్లోరల్ డిజైన్ తో డైలీ వేర్ పర్పస్ కి కాలేజెస్ కి ఆఫీస్ వేర్ కి చాలా బాగుంటుంది ఈ డ్రెస్ అయితే చూడండి సో ఇంకైతే ఇలా అయితే ఇలా వచ్చింది సో ఓవరాల్ గా 100% వర్త్ ఇట్ అండి చాలా మెత్తగా ఉంది దుప్పటాకి బ్యాక్ ఫినిషింగ్ కూడా ఇలా ఇచ్చారనమాట నచ్చితే డెఫినెట్ గా ట్రై చేయండి ఇది నేను ఒకసారి వేర్ చేసి చూపిస్తా కంప్లీట్లీ ఫెస్టివ్ కలెక్షన్ అని కూడా చెప్పొచ్చు అనమాట చాలా మంది శారీస్ పూర్తి డే వేర్ చేయలేరు కదండి సో అలాంటప్పుడు మనం శారీ కొంచెం సేపు ఉంచుకుని తర్వాత ఇలాంటి డ్రెస్సెస్ అనేవి వేర్ చేయొచ్చు సో ఫెస్టివ్ లుక్ ఉంటుంది అండ్ మనకి మంచి డ్రెస్ వేర్ చేసిన ఫీలింగ్ కూడా ఉంటుంది చాలా బాగుంటుంది నచ్చితే డెఫినెట్ గా ట్రై చేయండి ఫ్రెండ్స్ ఇంకొక డ్రెస్ చూపిస్తాను ఇది కూడా కంప్లీట్లీ అంబ్రిల్లా కట్ డ్రెస్ అనమాట ఇది కూడా మనకి టాప్ బాటమ్ దుప్పటా వచ్చింది సో చాలా బాగుంది మంచి గ్రీన్ కలర్ చాలా చాలా మంచిగా నైస్ గా ఉంది కలర్ ఇది కూడా ఫ్రెష్ గా అనిపిస్తుంది గ్రీన్ కలర్ చూడండి ఇక్కడ ప్యాటర్న్ అయితే మనకి వేస్ట్ పార్ట్ వరకు ప్యాటర్న్ అనేది ఇలా ఇచ్చారు ఇది రేయాన్ ఫ్యాబ్రిక్ అనమాట దీనికి స్లీవ్స్ చూస్తే ఇట్లా 3/4 స్లీవ్స్ ప్యాటర్న్ ఇలా వచ్చింది అండ్ ఇంకా డ్రెస్ మొత్తం చూస్తే ఓవరాల్ గా మనకి ఫుల్ గేర్ అంబ్రిల్లా కట్ చాలా పెద్ద గేర్ అనేది ఇచ్చారు చూపిస్తాను సో కింద వచ్చేసి ప్యాటర్న్ ఇలా వచ్చింది అనమాట సో అంబ్రిల్లా కట్ అయితే మనకి చాలా పెద్ద అంబ్రిల్లా అనేది వచ్చింది కట్ అయితే చాలా పెద్దగా ఉంది చూసారా సో చాలా బాగుంది ఫుల్ గేర్ వచ్చేసింది అండ్ బ్యాక్ చూపిస్తాను బ్యాక్ వచ్చేసి ఇలా హై నెక్ వచ్చింది ఇంకా డ్రెస్ మొత్తం చూస్తే ఓవరాల్ గా ఇలా ఉందన్నమాట వచ్చేసి ఇలా ఇచ్చారనమాట బ్యాక్ సైడ్ చూస్తే ఇలా ఎలాస్టిక్ ఉంది ఫ్రంట్ అయితే ఇలా ఇచ్చారు దీనికి పాకెట్ చూస్తే ఒక పాకెట్ కూడా ఇచ్చారు సో ఈ ప్యాంట్ అనేది మనకి ప్లెయిన్ కలర్ ప్లెయిన్ వచ్చింది దుప్పటా అయితే కొంచెం గ్రాండ్ గా ఇచ్చారనమాట చూపిస్తాను ప్యాంట్ అయితే ఇలా వచ్చింది ఈ గ్రీన్ కి మంచి కలర్ కాంబినేషన్ పింకే కదా ఆబ్వియస్లీ పింక్ అయితే చాలా మంచి పింక్ ప్యూర్ జార్జెట్ జార్జెట్ మీద మనకి ఇట్లా లేస్ బోర్డర్ అనేది వచ్చింది దుప్పటా సో ప్యూర్ జార్జెట్ దుప్పటా అనేది వచ్చింది అనమాట ఇంకా డ్రెస్ మొత్తం చూస్తే ఓవరాల్ గా ఇలా ఇచ్చారు సో దుప్పటా కూడా చాలా బాగుంది నచ్చితే ట్రై చేయండి కలర్ కాంబినేషన్ గ్రీన్ అండ్ పింక్ మంచిగా ఎలివేట్ అవుతుంది ఎవరైనా ఫోటోషూట్ చేయించుకోవాలన్నా కూడా చాలా బాగుంటుంది అనమాట నచ్చితే ట్రై చేయండి ఇది ఫుల్ గేర్ వచ్చింది ఈ సెట్స్ విత్ దుప్పటా హాల్ చూపించండి అని చాలా మంది అడుగుతున్నారు సో ఈ వీడియో మీకు బాగా యూజ్ అవుతుంది అనుకుంటున్నాను నచ్చితే డెఫినెట్ గా ట్రై చేయండి నేను ఒకసారి వేర్ చేసి చూపిస్తా క్వాలిటీ వైజ్ గా 100% నో వర్డ్స్
ఎవరైనా పర్చేస్ చేసుకోవచ్చు. క్వాలిటీ అయితే చాలా బాగుంటుంది. కుర్తీ సెట్ ఒకటి చూపిస్తానే, అది వచ్చేసి ఇదేనమాట. సో దీనికి ఇది కలర్ కూడా, ఇది కూడా కలర్ చాలా బాగా ఇచ్చారనమాట. చూడండి ఒకసారి ప్యాటర్న్ వచ్చేసి మనకి ఇక్కడ ఇక్కడ వీనెక్ ఇక్కడ ఒక లేస్ బోర్డర్ అనేది చిన్నగా స్టిచ్ చేశారు. ఇంకా స్లీవ్స్ చూస్తే 3/4 స్లీవ్స్ దీనికి కూడా బోర్డర్ అనేది స్టిచ్ చేశారు. అండ్ ఇంకా డ్రెస్ మొత్తం చూస్తే ఓవరాల్ గా ఇలా వచ్చింది. చూసారా ప్యాటర్న్ అయితే డ్రెస్ ఇలా వచ్చింది. అండ్ దీనికి సైడ్ స్లిట్ అయితే ఇలా ఇచ్చారనమాట. ఇంకా బ్యాక్ చూపిస్తాను. సో డ్రెస్ కి బ్యాక్ చూపిస్తే ఇట్లా హై నెక్ అండ్ డ్రెస్ మొత్తం ఓవరాల్ గా ఇలా వచ్చింది అనమాట. సో నచ్చితే డెఫినెట్ గా ట్రై చేయండి. కలర్ కాంబినేషన్ కానీ ప్యాటర్న్ కానీ చాలా బాగుంది. అండ్ ఇంకా దీనికి ప్యాంట్ చూపిస్తా. ప్యాంట్ అయితే చాలా డిఫరెంట్ గా ఇచ్చారు, చూద్దాం ఒకసారి. వెలస్టిక్ 2 సైడ్స్ ఇచ్చేసారు. పాకెట్ అయితే ఒక పాకెట్ అనేది వచ్చింది అనమాట. అండ్ ఇంకా ప్యాంట్ చూస్తే చూడండి, ప్యాంట్ కి అయితే మనకి డిజైన్ అనేది ఇలా వచ్చింది. చాలా బాగుంది, చాలా యూనిక్ గా ఉంది అనమాట. కలర్ కాంబినేషన్ ప్యాటర్న్ చూడండి, చాలా బాగుంది. నచ్చితే ట్రై చేయండి. కింద కూడా ప్యాటర్న్ అనేది ఇలా వచ్చింది. దీనికి దుపటా అయితే ఇంకా హైలైట్ నో వర్డ్స్ పెద్ద దుప్పటా అనేది ఇచ్చారు. చూపిస్తాను కాంబినేషన్ లో మనకి దుప్పటా అనేది ఇలా పెద్దగా ఇచ్చారు. ఇది కాటన్ కాదండి, ప్యూర్ కాటన్ దుప్పటా అయితే కాదు, కాటన్ బ్లెండ్ అనేది వచ్చింది. చాలా బాగుంది. సో మనకి చాలా ఫ్లెక్సిబుల్ గా ఉంటుంది. నచ్చితే ట్రై చేయండి. డెఫినెట్ గా ఏది ట్రై చేసినా మీరు హ్యాపీ ఫీల్ అవుతారు. వీటి ప్రైజెస్ అండ్ లింక్స్ నేను డిస్క్రిప్షన్ లో ఇస్తా, ఒకసారి చెక్ చేయండి. ఇవన్నీ కంప్లీట్లీ కాలేజ్ వేర్, ఆఫీస్ వేర్ అండ్ ఎథ్నిక్ కలెక్షన్ కుర్తీ సెట్స్ అనేది చెప్తాను. వీటిలో ఏదైనా మీరు పర్చేస్ చేసుకోవచ్చు, హ్యాపీ ఫీల్ అవుతారు.